요즘엔 몇 가지 재미밖에 없네. 알코올, 카페인, 소금, 설탕. 해가 질 때만 되면 땡기네. 취기야 탄수화물 열량. 벌 주고 병 주고 약 주는 게 이 도시가 만든 닭장. 오늘 밤도 결국엔 안 좋아. 약 주고 탈탈 비우고 빈병 주는 거. 하루에 반 이상 money on my mind. 스토킹 바로 직전에 짝사랑 평생 상견례 할 일 없어. 너와 난 피그 신사임 당근고 관함하는 완전 선동 분열 폭력 젠더 이슈. 열대 나눠 남녀 서로 갈고 탈출하고 파이 불바다를 보면 좋기는 유튜브로 해. 밤 되면 동공 키우는 부엉이들 얼굴과 배 소금 부자 부업지들 게임이나 하다가 뭐 좀 먹으러 갈까. 어찌거리 하다 몰린다고 손 조심해. 손 가만둬. 우리끼리 술자리는 굴리자가 와서 끊었는데 한 대만 줘봐. 오늘 밤도 맵고 짜고 단거 기왕이면 맵고 짜고 단거 맵고 짜고 단거 기왕이면 맵고 짜고 단거. 낭만은 갖고 쾌락만 남았지. 재밌는 갖고 껍질만 남았지. 향기는 날아가고 자극만 남았지. 더 막히고 뚫린 게 입이라 자극만 참아지. 더 맵게 더 짜게 좀 더 달콤하게 뽀뽀 잡아 흘리면서 먹을 때 비로소 나는 무료하며 벽은 게 자극적인 만큼 입속에서 섞을 때 내 침샘은 폭발해 짜릿하게 혼나네요. 그만해 사치는 거 곤란해. 다들 잘 알잖아 돼지는 폼 안 나네. 야 미쳤어 너 지금 장난해. 이 퍽퍽한 세상 먹을 때만 살만해. 수식했다 물리고 사기로 뜯기고 하는 일 차라리 만나고 먹고 배나 불리고 너무 쏟아지니 무비고 뮤비고 하는 것 뜨기지 위로 아닌 필요 역시 담은 술이야. 왜 자꾸 머리 아프게 편 가르고 나누고 서로 지지고 볶아. 가운데서 보는 나는 지치고 속 타서 마시는 안주나 지지고 볶아. 맵고 짜고 단거 맵고 짜고 단거 맵고 짜고 단거 맵고 짜고 단거. 내 말은 넌 리키나 핫런치 난 미사네.